บ่าส้มจำเรียบสู้ปกไม้บองปอนปะเจียกาศก็บ่าแตงนงหนึ่งกราวเตฟองได้บ่าขณะสมานะเปลือกเสียบันเตหายจังเชียงบ้านมูฮายช้อนเชียท่าผลนักกาศทานบุญร้อยบ่าต่อโดยเชียงเชียงมิจฉากาศทานบุญร้อยดำเนินติดตั้งนกนงตกแก้วใส่ม้าคาดมุนโดลกิรีบ่าบ่าประเทศนบอสไงนี่เชียงบ้านสมใจกลุ่มเล็กบ่าเตะตรงจนนังกาเจ๊จึงจำม้วนบ่าก็โดยจิกาเจ๊ผลัดม้วนเมนิธาจึงจำให้ผลัดเตี้ยจึงจำไอ้บ้านจีเม้ให้ผลัดไอ้บ้านจีโกนบ่าดำใบลุ่มบ่าตะการตีซาในขนมประเทศกัมพูชาก็โดยจีตีซาเจ็ดเจ็ดนังบ่าจึงบ่าสันจียืนเจ๊ให้ยืนชิลเลอร์โยมุกดอกบอลนี่เอาชุบบาล้วนบ่าให้เมียนจุ่มเนียนจำเต้าเมียนปัจจัยกิเตจำเต้าคือยืงอาบ้านจุ่มโนลสำหรับช่วยขู่ซายืงบ้านเช้าบ่าช่วยสร้างจุ่มโนลบ่าสำหรับครูซายืงบ้านเช้าให้บอบคลาสก็กอดสู้ได้กอดไตแต่สู้ลูกคุ้ยขยมจังจำมาบ้านจุ่มโนลมาคายมาป้อนลูกคุ้ยยมจังจำจุ่มโนลบ้านมาคายพรำร้อยลูกครูยมจังจำจุ่มโนลบ้านมาคายมาเลี้ยนไอ้เมียนบองบองคลาลูกคุ้ยยมจังจำจุ่มโนลบ้านมาคายพรำป้อนไอ้สมนัวสุธาตายังไอ้เพื่อบ้านอัดมาสมนัวสุธาตายังไอ้เพื่อบ้านอัดมาจุ่มไล่คือไอ้เนี่ยហើយបានឬក៏មិនបានអាស្រ័យលើអ្នកចិញ្ចឹមអាស្រ័យលើបុគ្គលផ្ទាល់ដែលគាត់ជាអ្នកចិញ្ចឹមមន់បាទអញ្ចឹងការចិញ្ចឹមមន់យើងមើលមកផ្លែតវាស្រួលហើយយើងចិញ្ចឹមមន់ណាយើងមើលមកផ្លែតវាស្រួលហើយណាខ្ញុំនិយាយថាខ្ញុំអាចផលិតកូនមន់បានមួយខែ10000កូនបាទមួយខែ20000កូនខ្ញុំនិយាយស្រួលប៉ុន្តែការធ្វើវាមិនស្រួលដោយការនិយាយទេវាទៀមទីឲ្យយើងមានពេលវេលាច្បាស់លាស់វាទៀមទីឲ្យយើងចេះគ្រប់គ្រងមេបាវាទៀមទីឲ្យយើងចេះប្រើប្រាស់នៅប្រភេទថ្នាំទាំងថ្នាំបែបធម្មជាតិណាទាំងថ្នាំបែបវេជ្ជសាស្ត្របាទហើយដើម្បីជួយទៅដល់ការសាងចំណូលបាននៅក្នុងគ្រួសារហ្នឹងវាមិនមែនជាការងាយស្រួលទេណាវាមិនមែនជាការងាយស្រួលទេបាទហត់ប៉ុន្តែយើងសប្បាយចិត្តពីព្រោះការងាររបស់យើងអត់មានអ្នកណាស្ដីឲ្យយើងទេបាទប៉ុន្តែសំនួរសួរថាតើយើងបានដាក់ចិត្តធ្វើជាមួយវាកម្រិតណាយើងធ្វើលេងលេងចង់បានផលមែនទេឬក៏យើងដាក់គោលដៅរបស់យើងហើយយើងធ្វើវាម្ដងបន្តិចម្ដងបន្តិចណាបាទបងបងខ្លះគាត់ចង់ណាអូគាត់ចំណាយប្រពន្ធគូទៅអស់រាប់ម៉ឺនដល់ពេលគាត់ចិញ្ចឹមតាមភាសាបញ្ហាងាប់តាមភាសាពីសាគាត់រៀងគាត់រៀងឃើញមន់គឺស្បត់តែម្ដងបាទហើយសំណួរសួរថាគាត់ហ៊ានចំណាយលុយរាប់ម៉ឺននៅក្នុងការរាប់ពាន់រាប់ម៉ឺននៅក្នុងការវិនិយោគលើការចិញ្ចឹមមាន់ប៉ុន្តែគាត់អត់បានគិតពីការបាទសាងគេហៅថាសាងនៅចំណេះសាងនៅជំនាញបន្ថែមដើម្បីជួយឲ្យវិស័យការចិញ្ចឹមមាន់របស់គាត់ហ្នឹងគឺបានប្រសើរឡើងគាត់គិតថាគាត់ចេះគ្រប់គ្រាន់ហើយគាត់គិតថាវាមិនហួសទេការចិញ្ចឹមមាន់វាមានតែប៉ុណ្ណឹងដាក់ទឹកដាក់ចំណីទៅបានហើយប្រើតែឆ្នាំទៅបានហើយតាមពិតអាការនិយាយនឹងគឺស្រួលណាស់នៃការធ្វើគឺវាពិបាកណាស់បាទអញ្ចឹងក្រុមខ្ញុំចែកចម្លែកពុកម៉ែបងប្អូនខ្លីៗទេបាទហើយសម្រាប់កូនមន់កសិដ្ឋាន400ក៏ដូចជាក្រុមការងារកសិដ្ឋាន400ដែលមានសមាជិក25ខេត្តក្រុងហ្នឹងគឺយើងបានសហការគ្នាសូម្បីតែខ្ញុំចេះចិញ្ចឹមប៉ុណ្ណឹងឯងខ្ញុំនៅតែសហការជាមួយបងបងយើងណាដើម្បីរួមចំណាយទាំងអស់គ្នាក្នុងការកសាងសង្គមខ្មែរលើវិស័យកសិកម្មហើយបងបងខ្លះគាត់ថាគាត់ប៉ាកែដល់ពេលគាត់ប៉ាកែហើយសំណួរសួរទៅគាត់វិញថាបងដែរចិញ្ចឹមមាន់មួយខែលក់បាន1000 2000ដុល្លារអត់គាត់ថាអត់ដែរបានទេបាទលោកគ្រូឯងគាត់ថា1000 2000ដុល្លារមួយខែតែ10000ហ្នឹងមួយខែតែមួយលានហ្នឹងគឺរកមិនចង់បានទេពេលខ្លះគឺរកតែលុយទិញចំណីហ្នឹងគឺរកមិនចង់បានផងបាទហើយមានបងបងខ្លះគាត់គិតថាអូចិញ្ចឹមមាន់ខ្មៅបានលុយច្រើនដល់ពេលគាត់ចិញ្ចឹមហើយបាទគាត់មានតតស៊ូនៅក្នុងការធ្វើណាហើយបងបងខ្លះថាអើចិញ្ចឹមមាន់ស្រែអីបានលុយតិចចិញ្ចឹមមាន់បាក់សៃកីឡាវិញបានលុយច្រើនបាទគាត់ថាចិញ្ចឹមមាន់បាក់សៃកីឡាបានលុយច្រើនចិញ្ចឹមមាន់បាក់សៃកីឡាដល់ពេលយើងចិញ្ចឹមយូរយូរតែមិនស្រួលនឹងឆ្លៀតទៅជុលមាន់ជុលអីហ្នឹងអស់លុយអាថ្លៃមាន់ហើយអស់លុយអាចាញ់មាន់ទៀតអញ្ចឹងវាទៀមទីឲ្យយើងសិក្សាថែមឲ្យយើងប្រឹងប្រែងថែមហើយ
โดยยมมาไปแจกจูนปกไม้บองปอนเนี่ยมันแมนเคยเนี่ยยมเฟอร์สรัวแล้วเนี่ยแต่เกตเฟอร์บานนั่นคือสรัวลุ่สรัวไปลุ่สรัวให้บรรดาการเฟอร์เวียมันสรัวเลยเวียเตรียมเตียวยืนนั่งทายตัวหมอบานตรำเตร์นะปราบปราหนึ่งนำปราบปราหนึ่งใจกิตเต้ให้เชี่ยวแทคือการกรุบกรองโกนมวนนะกระดากรุบกรองเมย์บาปูดเวียดำใบอ้อยตัวบานหนึ่งรัดกับพอละอ้อนั่งมันยืนเตร์ตายยกจัดตกดังมีเนี่ยจำมวนชราเนี่ยได้ปราชัยยมยิ่งจะสังตาเก้าสมบูรณ์ที่ร้อยได้กอดจำรอจำโนสังตาสำหรับช่วยครูซาบกวาดนักเปรคละก็ปอบ้าแมนเทนปอบ้าแมนเทนกอดเพื่อบ้านทำมาเช่าให้กอดบ่บองตัวไว้หน่อยมากอดเพื่อทำมาเช่าบ่บองตัวไว้หน่อยมาอีกหัวกอดเพื่อนั่นคือเพื่อตามจ้องนะกอดเพื่อนั่นเพื่อตามจ้องมาให้กอดเพื่อนั่นคืออดมินแผนการชุบาลัวติงมาให้กอดเพื่อนั่นกอดกระทากอดใจหายกอดชุบาหายให้มีเนี่ยนาคลังจึงกอดติงดอกเปย์ตัวเพื่อมีไหนอดมีเนี่ยนาคลังเต้คือบ่บองจ้องวิ่งกระได้ยังเอาไว้แต่กอดเกิดปีมดเมาคือเถ้าบานกัดปัดท้อยเอาไว้แต่บ้านแต่เกิดปีมดเมาเถ้าบานบ่บองมาจังโกนวันสลายยังแจงอ้อนี่ก็ยังพยายามมาพยายามคลายกรองบ่นะมาพยายามมาพยายามคลายกรองให้พยายามตัวดอลสวายเรียงจุดผู้โจตัวขนมเงินมันดอลเมาปีนดอลยุบไปจัดแผลหมอนโกนเมาปีนดอลยุบบานตัวดอลนะแต่ซาลานเข้าลานเข้ามาให้มีในทางแมนอ้อนงอไปงอได้งออ้อโดยเชียมาพยมาพยให้ดาบไปนี่ตื้อตัดดอมไปยังงอปะดอมยังอ่อสามสับยังสามสับนั่นคือยมตัดตัวคอเท้าในโครงการเจงซองกอดบิ่งบ้านจังคือยังติดใจคณีหายคือโกนมอนทั่วตัดดอถอดมางอถอดมาจังบัดบอนั่นยมบังลอยเอาไว้ยูก็จำพญาโกนมอนเอาไว้ยูก็จำพญาจิตน้ำจุ่มนัวบิ่งนะสายเลือกาติดใจคณีหยดน้ำหยดมอนหยดลอยนะยมไปเจาะท่าเมียนจุ่มเลยในโครงการตัวตัดตัวบิ่งบ้านบ่าตรงกันก็คือตีหนูเคยโกนตีหนูโกนตีอันนี้จะบอกตีนี่จะบอกตีหนูตีหนูโกนตีบ่าโดยบองบองยังยมแจกจุนเอาชุบฮะนะแต่ช่วยกันได้บ่ายืนอัดมีแผงก้าไอ้บ่ยืนอัดดังทำมาใครยืนจ้องจำบ้านจะโน่ผลมันเพราะน่ะบ่าบองบองข้าสู้กว่าได้เลยสู้ยิ่งสู้กว่าท่าบองบองไอ้ได้เกิดได้ทำมาใครบองไอ้จำมวนบ้านมาเลี้ยนบองได้เกิดไอ้ให้ชุบฮะอัดมาใครบ้านมาเลี้ยนบองมีแผงก้าชุบฮะอัดมาใครเราจำโน่ปีใครปีการจำมวนบ้านมาเลี้ยนหรือกวาดบองเวียนาหรือกูเอ้ยยมหัวไงจำตั้งไงหน้ากับบ้านลุกกับลุกตั้งไงหน้ากับอัดบ้านกับอัดตั้งยังเอาตึงชุบมาครูนายเถิดดาบแผ่นก้ารอบ้านมาค่ายมาเลียนมองมาไอ้บัตรท่าจองบ้านปีเลียนดาบแผ่นก้าบ้านปีเลียนมองไอ้บัตรท่าจองบ้านมาป้อนดาบไอ้บ้านแผ่นก้ามาป้อนมองให้ชุบเถิดกาเกมาเถิดกาจมวนนะมาเถิดกาจมวนพอมาเถิดกาครูนายให้ประการมกบอลจมวนปนัยสมนุสุธาตายังเฮียนเนี่ยเฮียนตั้งจัดครูนายท่าเถิดบ้านมาค่ายมาเลียนเถิดบ้านมาค่ายมาป้อนเนี่ยมาเฮียนเนี่ยมาไอ้บัตรท่าอดเฮียนเต้แต่เธอการเกสันมาไอ้บัตรท่าอดเฮียนเต้แต่เธอการเกบินสันแต่ได้ให้ซ้อมเลยมั้งนะไอ้เรียบแผนการมาจูบยมนักยมหนึ่งประหารยมปีดอกเบี้ยนกนงกาเฟื้อออยบานจองบานมาคายมาเลี้ยนจองบานมาคายปีเลี้ยนจองบานมาคายมาป้อนจองบานมาคายปีป้อนบ่าหายเธอแต่ตั้งเจ็ดเฟื้อบ่าไอ้กูโดนยมเจ้าบองเคยยมเฟื่อจ้ะบองก่อนน่ะติงมอนไปเจยมม้าตามโดนจำตามเพื่อนงอบออกมาจูงกันตัวมันใบไงตัวนั้นมอนจับตามชื่อดอกกอมหอบหอบมาได้มาจังกาเมื่อคือกาเมื่อเนี่ยโดยบองบองเมื่อเคยยังเท่าสู้ละจำประหลัดโกนมอนสู้ละมาสู้ละปัญหาเบียดเฟื่อเบียดไม่สู้จังนะไอ้สังแต่เราไปเดยอดเมียนน่ะมาสังแต่เราไปเดยอดเมียนในไปคลับบอกกันเลยไอ้กอดสังแต่เราไปสำหรับอดบ้านตั้งไงตั้งยุบมาฉันการเพื่อเวียเหมือนสู้เลยปัญหาเหมือนเนี้ยเหมือนเนี้ยใหญ่บ้านโดยจากเนี้ยนั่งบ้านใหญ่บ้านโดยจากเนี้ยนั่งมาเนี้ยสำหรับการใหญ่อดเข้าเต้มาปัญหาสำหรับการเพื่อคือเวียเตรียมเตียเปิลนะเวียเตรียมเตียเปิลมาเติมยังไอจึงจำเวียเติมยังไอผลัดเวียบ้านบ่มันจังเต้คืออดบานเต้เนี่ยอดบานเต้มา
ปีผมม้วนก็ไปเถ้ากาซีจะในม้วนก็ไปเถ้ากาพักตึกม้วนก็ไปเถ้ากาทนามเป็ดอัดข้าวปีมันเยอะเต็มมาอัดข้าวปีมันเยอะเต็มมายังเบียเตรียมเตียนเอากาถนัดน้อมนะปีมันใช่นะมาโอ้ตอนมาตัดใส่บงจูนก่อนมามันจำโจเคยโจมือมันมาดังไอ้จำติดติดจับไล่ยังตัดใส่บงยาจูนนะเตอร์คางกับปงแจมมาโยเมม้วนดับให้หนึ่งโกนม้วนมาด้วยตัวคางสมโลดมาสมโลดนกกระบินมากระบินจะสมโลดอ่ะมาน่ากระบินกระบินโยมาร้อยได้มากระบินโยมาร้อยได้มานี่กวาดโจมือได้มาตัวคางบอสไซด์นะบอสไซด์กวาดโยมาร้อยได้มาไฟมวยง่ายมาเนาะไฟมวยง่ายตรงกันเนาะมาบ่าให้บองเนื้อคางบัตรบองกอดโยมาดองปรามรอยโกนบ่าเนื้อบัตรบองกอดโยมาดองปรามรอยโกนบ่าแล้วปวดปุ่งเรียบจำตรงสั้นหายกอดโยมาดองปรามรอยดองปรามรอยบ่าสำนัวสู้ท่าตาหมากโกนแต่ไล่ปันมันหมากโกนนะเด็กยมลู่รอไงมีนบุญป้อนมีนปรามป้อนมีนผมมวยป้อนนั่นยมใหญ่ในโครงการไล่หนึ่งบ่ายมใหญ่ในโครงการไล่หนึ่งบ่าสำหรับเมียนแปมเมินเมียนผมวยเมินเมียนเปิลเมินบ่าต่อตามผมเพจปูจ้ะบ่าปูคลาดก็แต่หลายปูเช่นนั้นได้บ่าสำหรับโกนเมียนบุญป้อนเมียนแปมป้อนเมียนผมวยป้อนเมียนเปิลป้อนบ่าหาหมาเมินนึกเอาให้มวยหมาเมินหรอกม้อนหรอกบ่าบ่าจังปกมาบองโอนนะจีเยี่ยมปรังไพร์เฟอร์ไอกระดอยนะบ่าสันจะยืนอัดมีนมูลคานครึ่งเต้ให้แต่เฟอร์เวียคือยืนอัดไอจะตัวบ้านจุ่มโนลเต้ก่อนน่ะบ้านน่ะมาเรียนให้ก่อนน่ะมาดังมาดังเนสซาละบองมาดองปีดองให้จูปังฮะเลยมองเคยม้วนสปอตบ่าเคยม้วนสปอตไอเนี่ยคลาเคยชุบสปอตนะสปอตไหมจำได้ชูแต่ถึงงื้อจำได้ชูแต่ตีตาท้อไงดอจังได้กอดสปอตเคยชุบเรียงเคยม้วนเรียงจำกูเราเป็นจำโก้กรอบานพอลเป๊กเนี่ยอยู่แต่ไหนเนี่ยเคยก็เกิดอยู่แต่ไหนอยู่ยุ่งมันจำมวนเป็นไรมายังก่อนในยมใจจะทำเลยปกไม้บองโอนได้หนุ่มตรงยังใส่ตุกด่าเมาประตอประตอปีนั้นใส่นั่นคือเมาประตอประตอปีนั้นยังยังเฟื่องตรงประตอประตอปีนั้นมาอันนี้ขอนำมาชิลงไว้นะมาชิลงตะเลอพนายโกนม้วนเนี่ยให้ตรงเมย์บาฟู้ยังยมเฉยยังคือในชัวกันได้มีใบบุญชัวเทียดนะชัวนี่คือชัวกระดาเลยบ่าหนูตรงกับน้องเตี้ยนะตรงกับน้องเตี้ยนะตรงกับน้าเตี้ยนะยังเธอตรงน้องกับน้องมาชูเตี้ยนะบ่ายังยมจะมาเรียบชูนปกมาบองโอนบ่าสำหรับกาตั้งจัดน้องกาเพื่อการจำวันสายนี่หรือก็การจำบะไซนี่เวียนเหมือนเมนเจียกางเงยสรุลเต้งบ่าไอ้บ่ายังดังปีดอกเบี้ยเพื่อเวียนสรุลปัญหาบ่ายังดังปีดอกเบี้ยเพื่อยังอัดต่อสู้เตี้ยก็เวียนเหมือนบานลอยได้ก็เวียนเหมือนบานลอยได้บ่าสำหรับบองบองคลาดแต่กอดบานหมอเรียนดอกอะไรย่อมคือกอดดังไงนะกอดโยลคลาดไอ้กอดตะวินเหมือนเนี้ยเหมือนเนี้ยบานดักจัดดักกายนกนงกาสำเลียงจัดนกนงกาสำเลียงกลุ่มนัดนะดำใบดอกขาดกลุ่มนัดมาเรียบจำยุติศาสตร์บอกล้วนเรียบจำพายกาบอกล้วนนะเตรียมลอยกะคลาดดำใบเฟอร์ตรงคลาดเตรียมลอยคลาดดำใบติงปูคลาดเตรียมลอยคลาดดำใบติงซ้อมไปเนี่ยคลาดโดยเชี่ยวมาซึ่งเนี่ยกันบําบานบานใบบุญมกกับบานกันมามกปีมกได้บ่าดําใบไปช่วยสมดุลกับล้างบ่าจังเงี้ยมาไปแจกจูนปกมาบองโอนยืนได้เราส่งอะไรนี้บ่าสำหรับบองบองคลาดนี่ก่อนกับมองปอสกุยสกุยเนี่ยนกคางนกคางกับปงท่อมบ่ากับปงท่อมก่อนกับมองสกุยสกุยเนี่ยคลาดถ้ากอดโยหาสับกรอบจังเตอร์คลาดถ้ากอดโยมาลอยกรอบจังเตอร์คลาดถ้ากอดโยดับกรอบจังเตอร์พญาเอาหนีเอาเด็กใจคนนี้เตอร์มาไอ้บองนกคางสตึงไตรว่าบองบานแต่ตัวช่องนกดับกะโลนะบองก็มองดับกะโลดันดาเตอร์นะบองจำชายเมื่อนี่สกุยบองพอสกุยนะบ่านี่นกโตโตใจนี่ก็สัตว์สกุยได้นี่ก็สัตว์สกุยได้มาไอ้ยมไปเจ้าท่าการจำซัดนะหรือก็ปัจจัยการเงี้ยกสิกรรมคลาตัวใบเฉียบมีนจมือเซมกันเอายืนสงอมแต่นกเทียบการเงี้ยกสิกรรมเนี่ยผลัดแต่โกนม้วนให้ลุ่ตามออนไลน์กับบ้านลอยได้นะผลัดแต่โกนม้วนให้เกมมาติงดอเตี้ยก่อนอ่ะบัดมาซองคางมาหอยม้วนหอยลอยมาไอ้ลอยนั่งโยบานอย่างกอลมาหรือว่าบ้าลอยโยมาบานอย่างกอลมาหายไอ้ตกนกนกทับไอ้มาหายบ้า
บ่าบองบองคลาก็ทาลูกคุ้ยยมเอาดังจำวันต้นเต้าไอหมาเนี่ยเราไปท้องจับดามงอบอ่ะเฮ้ยอายุมาบานมาพยมวยง่ายอายุมาขายต้นใดต้นเชิงง่ายจีบแซ่คือเราเดานั้นคือชูบถึงเนื้อนะบ่ามวนเซ็งเซ็งคือจับดามงอบชราเหมือนเต้นบ่างอบชราเหมือนเต้นบ่างอบชราไอบองบองคลาก่อนยัยทากอดจองบานประงะกอดจองประงะบานจมโนลมาเลียนปีเลียนใบเลียนบูนเลียนตรามเลียนปานก่อนอ่ะกอดดักเปปีง่ายมาชูบย้อมก่อนเมียนเปย์บ่าគាត់រៀបចំពេលតែ2ថ្ងៃមកជួបខ្ញុំសឹងតែមានពេលហើយគាត់ចង់ទៅរកចំណូលឲ្យបានមួយលានពីរលានមិនកើតបើលៃពេលតែ2ថ្ងៃមកជួបខ្ញុំនឹងរកពេលមិនបានផងហ្នឹងហើយគាត់គិតថាអាការចិញ្ចឹមហ្នឹងប្រហែលជាមិនសំខាន់ដែរបានគាត់អត់ទាន់រៀបចំផែនការមកឬក៏គាត់ជាប់រវល់ការងាររបស់គាត់ដែលជាការងាររបស់គាត់ហ្នឹងគឺគាត់គិតថាវាសំខាន់ជាងមុខរបរការចិញ្ចឹមមាន់របស់គាត់អាហ្នឹងគឺគាត់គិតថាអ្វីជាការងារសំខាន់របស់គាត់គឺគាត់ត្រូវប្រឹងអាហ្នឹងហើយអញ្ចឹងប្រហែលជាគាត់គិតថាការចិញ្ចឹមមាន់ប្រហែលជាមិនសំខាន់ទេបានគាត់អត់មកបាទអញ្ចឹងបើយើងគិតថាសំខាន់ទោះរវល់ប៉ុណ្ណាក៏ដោយយើងឆ្លៀតពេលមួយថ្ងៃពីរថ្ងៃមកមកជួបខ្ញុំមកណាហើយខ្ញុំនឹងប្រាប់របៀបរកចង់រកឲ្យបានប្រមាណក៏បានដែរខ្ញុំនឹងប្រាប់បាទហើយខ្ញុំអាចបង្ហាញពីរបៀបធ្វើឬក៏បង្ហាញពីកលឹះនៅក្នុងការបង្កើតចំណូលដើម្បីជួយគ្រួសារយើងលើការចិញ្ចឹមមាន់បាទវាមានច្រើនណាបាទហើយបងបងខ្លះបើនិយាយពីគាត់ធ្វើនោះគឺធ្វើខ្លួនឯងនោះគឺបរាជ័យមហាបរាជ័យហើយបាទបើដាក់មន់មន់ងាប់ដាក់ខ្យងខ្យងងាប់ដាក់ត្រីត្រីលក់អត់ចេញមានបងបងខ្លះក៏លក់ត្រីអត់ចេញបាទបាទហើយគាត់ចង់ធ្វើអីទៀតឥឡូវបើថាលក់ត្រីលក់មិនចេញបើថាមន់អាចលក់បានខ្លះមន់លក់បានខ្លះនេះដល់ទៅចូលឆ្នាំចិនឡើយណាអត់មានមន់លក់ទេមន់ស្រែព្រោះមន់ស្រែលក់ទៅអីលក់មន់ស្រែ1គីឡូ 20,000 លក់មន់មេមួយមួយក្បាល 50,000 ចាំបាច់ឆ្លងគីឡូអីយើងលក់តែមេទៅហើយម្នាក់បងបងខ្លះគាត់កក់សិតតែ1000មេណា500មេបាទ100មេ10មេឃើញលក់តែមេមន់បានលុយហើយណាឥឡូវមេមួយ 50,000 មេ100ហ្មង5លានមេ1000ហ្មង100លានបាទអញ្ចឹងកូនមន់ទាំងអស់នេះប្រមាណ1000បាទឥឡូវយើងគិតមើលកូនមន់ទាំងអស់នេះប្រមាណ1000ហើយយើងផលិតចេញរាល់ថ្ងៃបាទអញ្ចឹងគាត់ខ្ញុំបញ្ជាក់ថាខ្ញុំនិយាយស្រួលប៉ុន្តែបងប្អូនដែលទៅធ្វើបើអត់ដឹងពីរបៀបធ្វើគឺធ្វើមិនបានទេអញ្ចឹងអ្នកដែលគាត់រៀនហើយវគ្គមុនហ្នឹងគឺសុំដាក់ពេលមកជួបខ្ញុំមួយថ្ងៃពីរថ្ងៃមកបាទហើយមកមើលមកថាយើងធ្វើរបៀបម៉េចឲ្យបានចំណូលបាទជួនកាលខ្ញុំបង្ហាញតែរូបបង្ហាញតែវីដេអូបង្ហាញតែឯកសារបងគាត់ថាពេលខ្លះបង្ហាញទៅមិននឹងខ្ចីមើលផងបាទមិននឹងមើលផងបាទហើយពេលខ្លះទៅបងបងខ្លះគាត់អត់ទាន់ធ្វើអានេះខ្ញុំទទួលស្គាល់គាត់នៅក្រៅប្រទេសហើយអ្នកខ្លះគាត់ធ្វើហើយប៉ុន្តែគាត់អត់ជោគជ័យទេដោយសារយកការធ្វើទៅនោះប្តីប្រពន្ធបាទរឿងថែទាំកូនមួនហ្នឹងប្រឡាក់អាលីមួមួនស្អុយកញ្ចក់ណាស្អុយកញ្ចក់ស្អុយមុខស្អុយមួនហ្នឹងគឺឆ្លោះគ្នាដោយសារមួនហ្នឹងក៏មានដែរបាទហើយខ្លះទៅប្រពន្ធចង់ចិញ្ចឹមមួនប្តីអត់ឲ្យចិញ្ចឹមហើយប្រពន្ធហ្នឹងលួចចិញ្ចឹមមួនយីទៅក្រោយផ្ទះគេអាចតែដាក់ចំណីដល់ប្តីដឹងនោះឆ្លោះគ្នារឿងចិញ្ចឹមមួនក៏មានបាទហើយជួនកាលទៅប្តីចិញ្ចឹមមាន់ប្រពន្ធនឹងក៏អត់ឲ្យចិញ្ចឹមដែរខ្លាចធំក្លិនខ្លាចតែពេលដែលធ្វើទៅគឺប្រពន្ធនឹងជួយធ្វើដែរដល់អញ្ចឹងទៅវាស្អុយអាចមាន់ដល់ពេលស្អុយអាចមាន់ពេលខ្លះក៏ឆ្លោះគ្នាដោយសារតែរឿងមាន់នឹងដែរអញ្ចឹងរឿងមាន់វាម្យ៉ាងហើយសំខាន់គឺរឿងការហូបចុកប្រចាំថ្ងៃហើយម្នាក់អាឡាយតែប្រកាន់ខ្លួនរឿងស្អុយអាចមាន់ម្នាក់រឿងប្រកាន់ខ្លួនការងារប្រពន្ធការងារប្តីនឹងមិនបាច់ធ្វើអីទេបាទចែកការងារគ្នាទៅឲ្យដីរៀងខ្លួនទៅបើថាជុលដល់ស្រឡាញ់នេះជាប្តីប្រពន្ធហើយអាហ្នឹងគឺចាត់ចែងក្នុងគ្រួសារទៅណាចាត់ចែងនៅក្នុងគ្រួសារទៅហើយចាប់ផ្ដើមរកមុខរបរណារៀនបង្កើតមុខរបរទៅតូចក្តីធំក្តីបាទខ្ញុំឃើញបងបងខ្លះគាត់លក់តែប្របពីអ្នកប្តីប្រពន្ធនៅមុខហ្នឹងក៏អាចសាងចំណូលបានបាទលក់តែផ្នែកមួយមួយតិចតួចក៏អាចសាងចំណូលបានអញ្ចឹងបើចង់សាងចំណូលលើផ្នែកមួយតោះតែយើងដាក់ចិត្តដាក់កាយមកប្រឹងសមត្ថភាពបន្ថែមទៅរកអ្នកណាគេអាចជួយយើងបានទៅទៅជែកជាមួយអ្នកណាគេអាចបង្ហាញពីរបៀបនៅក្នុងការឲ្យយើងហ្នឹងគឺយល់ដឹងច្បាស់ជាងមុននៅក្នុងការបរិយាជីវកម្មបាទហើយបងបងខ្លះក៏គាត់ដូចខ្ញុំបញ្ជាក់គាត់មិនហ៊ានទេគាត់ខ្លាចថាគាត់ចេះហើយទៅជួបគេអ្នកអន់ជាងអាហ្នឹងក៏មានដែរមានអ្នកខ្លះគាត់ថាខ្លួនឯងខ្លាំងដល់ទៅជួបអ្នកអន់គាត់ខ្លាចគេហៅថាខ្លាចខូច credit គាត់ណាព្រោះគាត់អ្នកខ្លាំងហើយដល់ពេលគាត់ទៅជួបគេអ្នកខ្សោយគាត់មិនហ៊ានទៅបើអ្នកខ្លាំងទៅជួបអ្នកខ្លាំងអាហ្នឹងគាត់ហ៊ាន
chẳng đã chặt làng với nhỉ điều chặt làng với nhá điều chặt làng với chẳng cứ tự tay bổn đơn smart tập hiệp bật thêm hay tự tay đã chặt đã cài bật thêm nó không cả phơi mưa cho bà luôn hay sản ra bong bong khai hay một nâng nhóm phơi ban bản này nhóm có bản ai chơi đôi tập bong phố nó bản này còn là nhóm phơi tới nhóm đăng pi được biết phơi hay nhóm đăng pi được biết cục rong nhóm đăng pi được biết thay toam nhóm đăng pi được biết prapra năm ở vị trâu ba ở vị trâu ba hay mẹ thác nhóm đăng pi bậc cai ở cha na na thế còn ai bậc thay nhóm nhóm ai đăng pi vị thi bậc cao chuẩn nô luôn ai hỏi nhé nhóm ai chăm ngoan mà khai và lập thầm làm bày quan côn bày quan côn và bày quan côn không mà bày quan côn đâu không mà khai bày quan đụ tài mà côn mà riết có ban bày quan là này chứ mà nhóm đại do pram quan côn hay nhóm đụ tài mà côn mà riết ban mán mà chẳng được ban pram quan là này mà chứ nhóm dây thác nhóm ai lụ côn mon không mà khai ban chỉ lo bị đập mơn tao đập ram mơn côn mà chẳng bong côn tao tam đang tới mà côn tao tam đang tới và nãy đây nhóm mình chạy chứ sản phẩm mon kha cứ dương mình men phải lật tài bị cả sự than buôn rồi thế cứ dương miên sản ma chất dương dương miên nhẹ đại quạt đăng pi là biết phơi chứ này quạt phơi chỉ môi cái nè phơi chỉ môi cái nè hai phân trăm tầng o cái nè chuối sách lụ lụ sách cả nhóm chuối lụ lụ mê má cả nhóm chuối lụ lụ côn cả nhóm chuối lụ lụ phong mon cả nhóm chuối lụ chẳng dừng hạ ca cái nè mấy thằng nhóm nâng bậc cao ở từ hạ ca đấy nhóm từ hạ ca nhóm khai ta phục mai bong phôn tăng cho đó nhóm khăng ba trăm tập phân này ba trăm tập phân này nó ở đây bà dương cứ tập khăng chẳng bạch về là dương lụ lụ dù dù tới cứ dương khăng khăng luôn ai nhỉ khăng luôn ai dù dù tới ăn mình mòn lụ dù dù tới ăn mình kem mà tinh mà chẳng về khai dương phơi ca chỉ đại cụ tới cứ hạ ca kia dùng vài mà nên là chú với tôi rất tầm nho này tầm nho cho như này ba nhâm trai nhâm lai giờ khay khay và đang nát chuồn phong mai bong pho này xong mà trăng trai nhường ngọc nia tăng và ní nhâm lai còn muôn muôn đấy ba hay chia sẻ nhá, sản phẩm can dây tích của phun lư tích ở đây lư ấy luôn cái này để sai nhôm dây tới ba và thắng được cổ luôn à, bộ phun tròn châm ở đây là ao châm đây là nhôm dây thay ao tới cái này tới mà để chơi cái này tới lư can châm ngoan lư can châm chiu lư can châm can nghĩa lư can đâm đôi hơi xinh xinh nhá ba là cổ nâng dây tới mà màu tốt nhôm nhôm dây thay và lại nam trâu chầm vô lại nam trâu bao bong chào tới ba buộc nhôm co về mình chia nẹt khăng ấy nhá ná bên đây nhôm phơ đo thằng ngày nẹt cái thá chơi là thá đó bên đây nhôm đang đặt phơ đo thằng ngày bà anh nhôm phơ đòi đạ phan ca chia phần trăm nó không ca phơ bà bà sản phẩm bong bong đài quạt miên chuẩn nấu cái hao tham miên lối là miên lối sản phẩm ca và ca một là bó cua tả lây phê mà chuột nhôm mà ngay pi ngay tới nên nhôm prap prap pi được biết nó không ca châm ngoan làm bay bậc cao chuẩn nô cho cua sa man chan hai bởi phân giờ bong bong nơi sinh ngay nhôm của bạn giấy nè bà chuông ca nhôm prap tới vừa đôi chữ ca khơi nhỉ nhôm còn là vừa dối tới vừa đôi ca khơi nhá màu khơi màu thì chơi như tất là nắng cứ vừa số ba chiêng nó vừa số ba chiêng nhôm vừa dối tam mà tam Facebook nhôm vừa vô tam chat nhôm vừa vô tam ca like vừa cho ba đôi mà chụp to đi ba chẳng xong đạp hai ca bao ba từng sao cha sao mây ba ai xong và hai ca chạm bạ sang phong ba dạng tích của bạn pi đong bay đong đây đấy xong đạp ca chạm bạ sang hay bong bong khao còn bạn đạp chạm buồn buồn đong hay đấy nó không nằng ba chẳng kiếm trai chẳng lấy khay khay thế xong đạp không mai bong phốn ba lơ bị sai ca chẳng mòn sai hay còn miên bong phôn khang quả quạt phơi tơ chụp ảnh hai chân ba chân mình tên hay sản phẩm nhóm mẹ thạc nhóm nâng quả cai thế bên này còn là nhóm phơi môn phục mai bong phôn nhóm đằng ba cái lại na để dương mình cua phơi dương ọt cua phơi thế lại na để dương cua phải đi chậm dương phải đi ba chẳng nhóm phải chạy phải phục mai bong phôn ba hay bong phôn khác đôi nhóm phải chạy như lụa mon của ba lụa lụa tây của ba lụa này mình chúng ta chiếc bong tây mình nhận được hàng ba tờ bong này khơi quạt chết này quạt chết này trái tới chỉ trái xa và này ở đằng thà ban màn chỉ cả đây ba ở đằng thà bong của lát ban màn chỉ cả đây khơi quạt chết này còn châm trái đáy quạt chả ao trái đáy luôn ba ai đâu đầm bon quạt nó sạch tận nhẹ đây quạt thơ tha thang con toan quạt chả ao tới lụa tạ lụa bò ao tới tạ con toan nó có ban này lụa bò tạ tam môi đường háng có ban này
อันนั้นคือการชนัยนะครองการสร้างจมโนล่ะสร้างจมโนแบบยังลุ่มใจรวมใจไงจะเอามาจะเอาลุ่มนายมั้ยประกาศมกรบมวยคือชนัยชนัยให้แบบยังทางเจอแบบแวงเงียบรอเกมมาแวงเงียบมากเกิดพลังกะโลมาแวงมาดองอ่อยมันเกิดตามต่างๆมาอันนั้นก่อนยมมาไปเจ้าเตะวิวมกรบคือมีชนะนะระเบียบชนัยคือมีชนะสำคัญแต่ยังบานชนัยวิวอ่อกับรัตนามาชนัยวิวอ่อกับรัตนามาไอ้สำหรับบองๆคลากอดลือทาอ้อจำเมมอนมาป้อนปีป้อนกอดบาสอโฉงกอดกอดทาลือทาจำมอนเมมอนนะมาป้อนปีป้อนกอดบาสอโฉงเวียมันได้มอนสายนะจำดอมมาป้อนปีป้อนเมอ่ะมากอดนักกระทันจังกอดกระทันจังได้เนี่ยนัดเพื่อบ้านนี่ผัวหาได้บ้านอัดเพื่อบ้านผัวกอดหลบเคยด่าบ้านมาโดยปีร้อยดาวเด้างอมดาวเด้างอมเนี่ยบ่าให้สมใบตาสมาชิกยมคลากอดคอมปรังเรียนจังงอบบ่าเปคลาเตอร์ก็บ่บ่าแทต้อมมาจอมมอมกอดอัดได้สวายยลปีทนามเตียงทนามทอมเชียเตียงทนามเวจิซาฟ้องไอ้ร้อนจำมาจากบ้านเมย์มาร้อยปีร้อยร้อนจำมาจากบ้านเมย์มาป้อนปีป้อนต่อยังดังปีดอกเบี้ยนกขนงกาแทต้อมเวียปราบปราทนามนะกาปอดตึกปอดจันไลกากรุกรองเวียปะทานเตี้ยมาจังเวียนเมียนกาเงียชราในยังถอดเพื่อจมวยเวียมาแม่นขยมท้าโอ้สรุปแล้วยัยลูกคุณยัยที่สรุปหมอบ้านดั่งจำเมย์บ้านมาร้อยจำเมย์บ้านปีร้อยปลัดโกนบ้านมาร้อยปลัดโกนบ้านมาป้อนบ้านยิ่งยัยสรุปบองขออันยัยบ้านนะสรุปปัญหาการเพื่อบอกบองให้หนึ่งการเพื่อบอกเนี่ยตัดเต้ให้หนึ่งการเพื่อบอกเหมือนเดิมเหมือนเนี่ยเนี่ยไปเข้าขี้เนี่ยไปเข้าขี้เนี่ยบ้านนี่คือยาเตอร์สายนี่ก็ชนะนายบอลบอลคลาสก็โยมเนี่ยประมาณร้อยก็โยคลาสเนี่ยมร้อยเนี่ยมร้อยติดตามนั้นบ่าไอ้ขยมนี่ก็ตกปูนครูนายนึกหน่อยบ้านใบปอนนะบ่าตกประกาศเมย์บ้านครูนายอย่างบ้านใบปอนวันนั้นครูนั้นบอลบอลคลาสก็กับมองเมย์ประมาณร้อยกับมองเมย์มร้อยกับมองเมย์ดอกกับมองเมย์พายเยอะนะบ่าจังยังตกจูนกว่าตามนั้นบ่าแล้วขยมบ้านเรียบจำกับไลน์ออฟฟิศขยมหายนะกับไลน์กาอย่าไลน์ขยมกับท่าออฟฟิศให้ออฟฟิศให้ไปซาบอร์ดสิยัยท่ากับไลน์กาอย่าไลน์จ้ะหรือก็กับไลน์เฟอร์กาหรือก็กับไลน์จูบจุ่มคนนี้จ้ะพวกขยมบ้านจำนายลอยโจจองฟีเมอร์นอล่านักมังกาเฟอร์กาอย่าไลน์ตัวคลุนมุ้ยบ่าจำนายลอยคลุนบ่าจำนายลอยตัวคลุนนักมังกาเฟอร์กาอย่าไลน์ตัวคลุนมุ้ยบ่าดำใบเฟอร์กาเงียคลุนไอ้เป็นยังไอ้บองบองคลาบิ่มได้ก่อนอัดเฟอร์กาเงียครูนไอ้มีนจับใบมีนออฟฟี่ได้จับใบจับใบมีนหลายกายอย่าไล่ได้จับใบมีนกับหลายกุ้ยได้บ้านเดย์แต่เนื้อเตี้ยมีนแบบเปล่าอีมีนไอ้ก็บ้านจับใบจะนายลอยออร์ดเมินบ้านสำหรับระเบียบในการเฟอร์บอกย่อมให้ยังระเบียบเฟอร์นี่บอกบอกไปเข้าขณีย์ยังบันทาการเฟอร์ไปเข้าขณีย์จุ่มโน้ตจัดไปเข้าขณีย์บ้านบ่าบองโอ้ยนะขายปั้มดักพันจ่านะบานจันทีมาจูบบ่าดังไงเอาคนไว้ก็ได้เอาแต่ยืนจับปั้มเฟยซ้อมพวกนี้ต้องบานจันทีคลาเนี่ยบานกระซูคลาไอ้บานปีเสาคลาบานปีปลายคลาบานปีไตรคลาโยมซ้อมพวกนี้มาบอกการเงินเอาขนมครูซาเยอะเวียนมีไอ้คาปีการเงินกิจกรรมนั่นเองบ่าอย่างบ่าบองกระทำวิจุยครูซาเยิ้งนะเนี่ยเมียนตังเตี้ยเมียนตังกังงานกังงานจังอ่ะมวยมากูบุญไปอาหมอยกับเมียนนั่นหรอทำทอมอ่ะบ่าไอเตี้ยกับป้ามามวนกลางประเภทอ่ะนักไล่ขย่มอ่ะบ่าไอเปรียบจองบ้านอ่ะมากูบุญมันกับบ้านได้บ่าไอแต่ไล่เวียตะแตมหนึ่งบ่าแต่ไล่เวียตะแตมมาปุ้ยบ่าบ่าสำหรับบองบองได้กดเรียนตามเฟซบุ๊กไฮตามออนไลน์หรือบองสุภาพในทางสวายเที่ยงดังไปเว้ยดังไอ้กอดซากอดติงตูพองกอดติงไอ้พองบ่าก็มองวบยาวบรีบจำจูนกอดจังการต้องเคาะมาไงปีไงจะเชียร์ไงพองบัว
จงก้าเลยวันยาตามเวลาบนทันเวลาบนทันอดบานหาวนั่งก็คอได้ตอนนั้นเวลาบนทันเกย์ก็ตัวคอเต่าได้ไอ้วันต่อคือบุกลึกกรุบซาคาต่างอ้อไปยับคอเต่าเตะจนเอาหมอยวันที่บนต้นอดไอ้เอาวันสต็อปตีเกมีนโกกาเกมีนระเบียบเพื่อกาชุบะล้วนน่ะยังกรมหุ่นมวยมวยหรือก็กลายมวยมวยบ่อดมีนโกกาบ่อดมีนแผ่นกาจึงเพื่อไอ้ตะมุกอดรวยตีอดรวยตีให้เตอร์สัตแผ่นกาขนมังไงจะยังเตอร์เธอไอ้คลาสำหรับม้วนอันนั้นมันเตอร์ด้วยไม่บ่ยังบานสัตแผ่นกาขนมังไงจะเธอไอ้คลาห้องสำหรับม้วนให้ยังจังบานพอปีม้วนบ่ากรมสังคมนะแกหาทางจำเลงเลี้ยงจังบานพอเมนเทนนะจำเลงเลี้ยงจังบานพอเมนเทนบ่าจังเปลี่ยนนี่คือทรวงลือไอ้จำเลงเลี้ยงจังบานพอเมนเทนฟื้นเลี้ยงเลี้ยงจังบานแต่ใครสมาร์ทได้นะยมก่อเจ็บบกกระลึกสิแต่ใครเตะรอบชนะนะจังหมดใครชนะไหมจังบกกระลึกคลาสกอดเฟื่องเล่นจังบานแตกหายโดยเก๋ไอ้บกกระลึกคลาสเฟื่องไอ้มหาเฟื่องอันนี้เปย์สมระได้มาไอ้เปย์คลาสต้องก่อเมย์เมื่อเคยปิดนาได้ต้องเปย์คลาสต้องก่อเมย์เมื่อเคยปิดนาได้ต้องไอ้ดอกเปย์บ่าวแตกหายสมาร์ทนี้ก่ออมจัดนี่ได้เปย์คลาสนั่งก่อจิบนายมวยได้นะมาจังยังเจียเนี่ยเมย์คือถ่าวเมื่อได้ตอนเนี่ยนะเฟื่องกาบานช้อนจังยังไทม์เอาจะตามหนึ่งตึงบ่ท่าประคายกับน็อตมวยเจ๋อแล้วมีนประของวอนเลิกจัดจัดแล้วก็มีนเปลี่ยนของวอนไอ้มวยไทม์ตึงนั่นดำใบออมจะมวยในการคอมแปลงๆบอกก่อนอันนั้นมันเตารุ่ยมาไอ้ยำเคยโดยเจียตามสถาบันโดยเจียเนี่ยเงียบวิ่งไงก็เคยมีนเปลี่ยนของวอนเลิกจัดจัดเนี่ยบุกโกลชนามชนามเนี่ยสาขาชนามชนามได้ผมรักแต่ถึงชนมาหล่อยำเตากระไรสถาบันเกมเซ็งเซ็งยำเจ้าแต่ลุยเมื่อกี้น่าจะแต่เรียนปีเก๋หาได้เกจจำใบเฟื่องนั้นนะหาได้บันเกจจำได้ดำจัดใจอย่างนั้นในส่งใบดอกแดงบนทันเกมีนโกกาเกจสมาร์ทล้อนะรอตุ่มดึงตุ่มอ้อบาเปคลาก็มีนกาจะรอประฮาวน่าวิ่งแมนทามร้อยเพียร้อยวิ่งเถื่อตาละอ้อเต้เปคลาเต้ก็มีนปัญหาตามเราไปยังเต้โดยยมยาวมวนใช่ไหมเปคลาเต้ก็มีนปัญหาได้งอไปยังเต้บาไงมุนนิพยาอาสุลาตัดดอลล์ไลม์ไอยาอาสุลาตัดดอลล์ไลม์ลานเกมแบบดันเอาไลม์นะลานเกมดันเอาซาปีเรียงดันซาไอ้แก่เราจะเอาไลม์นะมาจังคอตีตังนะเราคอตีตังเมื่อไหร่อาโซล่าตามมายกปียกไปลุยออลิงมาเคยยังไปคลาสกอวินกาเฟย์บอกให้ได้เหมือนท่าเยี่ยมเตี้ยเยี่ยมเพื่อเวลาอ้อยปนัดไปคลาสกอวิมินชูปังฮาคลาสได้วิตายจำเมื่อไหร่ปนัดดับนอสไนบอกยมคือยมพญาอ้อยซาทำไมตกชัดจะนายคลายตะซีพญาฝึกบังจำด่าเตอร์มาเพย์กะโลอ่ะเตอร์ฝึกบังเนี่ยเตอร์ลายมันซาเตียนอ่ะนะเตอร์ลายมันซาเตียนมาตกชัดจำนายจังปูนะตกชัดจำนายจังลอยคลายพญาทั้งอ้อยตะเตียนมาให้จำเออนั้นจำเออกรมหนนั้นคือพญาตะตามตอนเปย์อ้อให้บอกตอนเปย์เตียนยมเมียนวิธีซาโมยเตียนนกนงกาปะจูนไอ้วันนั่นไอ้ดอไดให้อาจจะตกเพื่อจะพูดบ้างมาโอเคยังมาใจไรตัวปนังได้จูนปกไม้บองปนให้คนมวนต่างอ่อนนี่คือยังสัตว์เตรียมตกนะสำหรับบองบองยังกอดกับมองนะยังเตรียมตกสำหรับเพื่อไม่บาครูนไอ้บาประตอเตี้ยบาจังยมใจมลายคลายปนังได้จูนปกไม้บองโอนให้เมียนดาคอมปรังปลายอย่างอ้อคณิตเตอร์บ้าเนี่ยดาคอมนั่นคือเจ็ดเต้าไอ้บาทานเนี่ยมันคอมนั่นคือตามสมัติเพียบตามรัฐเพียบได้กอดเมียนบ้าสตะโกนม้อนขมเอากับเมียนซอกับเมียนกับหอมกับเมียนบ้าสกุยกับเมียนแต่สอกับเมียนนะตามนั่งบ้าบ่าออกคนชนะนะยังต้มประจับกาลายปนังเจ้านะไอ้ต้มปรังปลายเฟอร์เตอร์เฟอร์ไอ้กระด้อยเอาแต่ตังจัดเฟอร์กลมเฟอร์เล่งเล่งเฟอร์ไอ้โจระเฟอร์เฟอร์ไอ้ดับแผงกาเฟอร์บ่มาไงทำมาไงผมใบม้าดังดับผมใบม้าบ่าปนได้บ่เนี้ยแต่เฟอร์เลือกที่ผมใบม้าถ้าดับม้าก็ดับม้าบ่าถ้าแผงดับม้าดับแผงกาเฟอร์แผงดับม้ามองตรงมาไงไอ้บ่ชุบฮอตสมระสมระให้ผักตึกให้มีกำลังที่เยอะทั่วที่แม่ทัดตัวอัดชบไหมนะมาแม่ทัดตัวอัดชบไหมบ่าหมกดอลไฮจองห้องลูกรูบ่านั่งไงบ้างอ๋อบานตัวเลยจองในแข้งตึงไกรบ่าเอาตัวบานมือชาได้บ้างลายจะโจลายใช่บ่าลายจะโจลายใช่บ่าไอ้มาสลบไม่ยุ่งยาวมวนตัวแข้ง
ตาคางสวายยังเพย์นุเพย์ก็จะตามรอยได้มันจะไงไอ้บอกคนจะลอยได้โจมันเลียนไหนคนจะลอยได้โจมันเลียนไหนจะบอกงอบนะขาดออกมันบ่างอบว่าขาดออกมันนะแต่งยมแต่งเจ้ก็เพย์ด้วยขี้บ่าปัญหาอะไรได้งอบเวียนมันจะเอามาได้ปัวเงาลังตั้งปีมาจบให้จังว่ามาจบเทียบไปโจจังมาเพย์บุญม้ามันดอนลานโคเยอะเงาจอมลานโคบ่าแมนลานนั่งนี่ได้ลานเวียมีนปัญหาตามเพลินมาบ่าบ่าออกคนเช้านะบ้องสมมาปนังเจ้าบ่าสมปรังไกรอย่างออกนี้ตอนนั้นสลายไอ้เพลินตั้งเติมบ่า